আসসালামু আলাইকুম। আসসালাম। ভালা আছইন নি হজরত? জি, কে কইরা? সিন্ধ বাতে। আমি আল্লাহর এক বন্দা গুনাহগার। জি। কালকে মাহফিল কিতা, জিনতাপুর কোন জায়গাত মাহফিল নি? জি। এরপরে কোন জায়গাত? এরপরে তো গোলাপগঞ্জ। জি। এর আগে? জিনতাপুর আগে? আর আগে নাই। কালকের মাহফিল ইগুত নাইলো না, কিন্তু শরীর না খানে, এমনি তো বালা দাঙ্গা লাগে দেখি আর এলাকার। মানে যে আপনার আমার মাতিয়ার, মানে আপনার মুহিদ্দিন হিসাবে। আপনার বাড়ি কানো? আমার বাড়ি সিলেট। দাঙ্গা কিতা লাগে? এই তো দেখি ফেসবুকে খুব লেখালেখি করে আপনার বিরুদ্ধে, যে উনি আইরা অমুক জায়গাত, এনরে বয়কট করতে হইব, এই করতে হইব, সেই করতে হইব, তা খুব লেখালেখি চলে। ইলা কিছু অইলে তো তারা যেরা দাওয়াত দিছে, এরা আমারে কইব। না, না, এগুলো আপনার আলিম হিসাবে তো এক জায়গাত তো দাঙ্গা লাগানি তো দরকার নাই। যাতে আপনার কারণে দাঙ্গা, এই দাঙ্গা লাগানি দরকার আছে না, কোন চাই? দাঙ্গা কেউ কইছে নি? হ্যাঁ? এই। হ্যালো। জি। আমার কথা বুঝছেন না, আপনি মনে হয় রাগ করবেন আমার কথা। না, বুঝছি আপনি, আমি সারা বুঝছি। ফেসবুকে খুব বেশি লেখালেখি চলে, বা আপনার কয়েকটা call record video, এগুলো নিয়ে খুব ইয়ে চলে, গুঞ্জন চলে। আচ্ছা। আমরাও আলিম, প্রিয় আলিম অকলরে ভক্ত করি, আমরাও কিছু উলামায়ে কেরামরে খেদমত করি, ঠিক আছে নি? আপনার বাড়ি সিলেট নি না অন্য কোনো? আমার বাড়ি সিলেট জৈন্তাপুর। ও, জৈন্তাপুর। জি, জি, জৈন্তাপুর আমার বাড়ি। জৈন্তাপুর, জৈন্তা বাজারও নি? জি না, জি না, হরিপুর। ও, জৈন্তাপুর কানো আর হরিপুর কানো? জৈন্তা থানা, হরিপুর বাজার, 6 নং, 5 নং ফতেপুর ইউনিয়ন, আর আপনি এটা 6 নং চিকনাগুল ইউনিয়ন কালকে। জি। বুঝছেন নি? জি। আপনি কি বাংলাদেশে ঘুরুন, হরিপুর চিনেন মানে? চিনতাম না কেনে। আপনি না আর হরিপুর। আর জৈন্তা থানা তো না করে চিনতা না। হ্যাঁ। বুঝছেন নি? আমার কাছে মনে হয় আপনি না আইলে বেশ ভালা হয়, কারণ ইনো একটা পুরা একটা ফিতনা লাগে। কমিটির লগে বিভিন্ন মানুষে যোগাযোগ করছে, আব্দুল্লাহ হরিপুরি সাহেবজাদা, ইনো মনে হয় ইয়ে করছে, কিতা সাহেবজাদার নামে শুনি আর একটা মাতার যে হুজুরে এই ব্যাপারে পদক্ষেপ নিন না কেনে। হুজুরে তো এই জিনিসে দৌড়ানি তো তার কোনো দরকার নাই, দরকার আছে নি? জি না। এক কমিটি একজনরে আনে, তার ভালা লাগছে, তাইন আইতো, তার ভালা লাগছে, তাইন আইতা। জি। তো আব্দুল্লাহ হরিপুরি সাহেবজাদা তো এলাকার মুরব্বী হিসাবে তানরে লইয়া অনেকে লেখালেখি করে। দেখি আমিও আপনারে ফোন দিছি। আমরাও বেশ কিছু উলামায়ে কেরামর খেদমত করি। জি। আপনি যে বিভিন্ন জায়গায় যাইন, আমি আমার নাম কইলে আপনি এরা জিগাইলে আমার পরিচয় কইলে, আমার নাম আর আমি কইয়ার না। বুঝছেন নি? হ্যাঁ, কউক্কা না, আমিও চিনতাম পারি। না, না, আমার নাম আব্দুর রশিদ। বুঝছেন নি কিতা কইছি? আচ্ছা। এর লাগি এখন আমি দেখি আর মানে এমন একটা অবস্থা, আর আমরা আপনার নাম্বার আমার কাছে বহুত আগ থাকি আছে, আমি আপনারে ফোন দিই না, কারণ আমি ব্যস্ত থাকি মাহফিলের সময়। জি। প্রতিদিন উলামায়ে কেরাম মেহমান থাকেন আমার কাছে। জি। মানে আজকে দেখি খুব বেশি লেখালেখি হয়। বা আপনি ওই যে সুফিয়ান ফেরত ওগুলো খালি মনে হয় ভিডিও কলে কিতা মাতিছিলেন, কলে কিতা মাতিছিলেন? আরে। সুফিয়ানের লগে। সুফিয়ান খান চিনি না। ওই যে আমু সুফিয়ান খান, ওই যে একবার আপনার ভিডিও ভাইরাল হলো। ওই যে দরগাত আপনারে দৌড়াইয়া ছবি একটা তুললো মানে। আমি নাম জানিয়ার না, এগুলো। রাইত থেকে মাতিছে, আমারে দমদাম দিছে, ঠেং কাটি দিত, কিছু করি দিত, তা কইছে। ও, আপনি খুব গালাগালি করছেন। আপনার ভিডিও দিয়ে ছাড়িয়া ওইটা আসলে আমি করলাম, আমাকে লাভ নাই। আমি আমার আমি কই আপনারে, আপনি হুজুর, আমিও যার জিনিস হিসাবে, এটা তো পয়লা বছর থাকিও এক গুরে ওলা কররা। আর প্রোগ্রাম যারা দিছেন, এরা যখন হুজুর আইন না জানি, সে তো আমার নাকি করতে করে দিতাম না। তারা হচ্ছে কয়, আপনি, আপনার তো আমি ওয়াদা দিলেছি যাই, ও ভালো। আর এখন ঠিক আছে, আপনার ওয়াদা দেবো, আপনি আইতে, এই যে আপনার রক্ষা। কিন্তু আপনারে আমি আগে অবগত করিয়া, কিতা লাগি করিয়া, কারণ এই জায়গাটা হইলে তো মনে করেন পাশাপাশি আমরার এলাকা। জি। কিন্তু কোনো একটা হইলে কম বেশি আমরারে ধরাইবো। জি। মানে অনেক জায়গাতে হারছি এই পর্যন্ত মানে 2 ঘন্টা থাকি যে ফোন আইছে, আমি আমার একটা গ্রামীণ নাম্বার আছে, যে আমি ইয়ে সাইলেন্ট করে রাখিছি। জি। যেটা ফোন ধরি না এখন, বিরক্ত হয়ে গেছে। জি। তো বিরক্ত হয়েছে করে আপনারে ফোন দিয়ার, যে যদি প্রোগ্রাম আর থাকে, সবাই যে লাগে, এবার কাছে আপনার উরুসত লইলা, যে ভাই আমি তোমরা ঋণ আইতে পারি না। কারণ হইলো গিয়া, মনে হচ্ছে আপনারে নিয়ে যদি এলাকাতে একটা সমস্যা হয়, ঠিক আছে নি? জি। এই জিনিসটা বাইরে লইব রে, হুজাইর মৌলানা আইছলা, আর ও মাদ্রাসার ছাত্র লগে অনো ফিতনা করি, ও এলাকার লগে একটা ফিতনা লাগছে। বাইরে তো গুগু নাই। জি। তো মূল নাম অইবো কার? জি। আপনার? জি। বাদে অইবো এলাকার নাম। ওই হিসাবে আপনারে ফোন দিছি ভাই, আপনে ইনো আইলে আমার 10 টেকা লাভ অইতো না, না আইলে আমার 1 পয়সা লাভ অইতো না। জি। কিতা কইছি বুঝছইন নি? এখানে আপনে ওই যে জুনতা পাঞ্জাব যাই সব জায়গাতে আমি video live টাইভ দেখি আর নাতি না, আমি আর বই রই। তো অনেক জায়গাতে আপনে উঠছেন, আমরা লামিয়া আইছি, আমি যে আপনে লামিয়া আইছেন, আমি যে উঠি, আমি দেখি এলাম নাতি না। বুঝছেন নি? জি। কারণ আমার দরকার কিতা একজনের ক্ষতি করা, একজনের বিরুদ্ধে মাতা। কিন্তু আজকে আমি যে বিষয়টা দেখলাম ফেসবুকো, জি। ও হিসাবে আপনারে এই রাত্রে খালি বিরক্ত করলাম, মনে কোনটা নিবা না। জি, আচ্ছা। কইছেন ভালো। কিন্তু দেখো তো, এত চিন্তা ফিকির করে ফেসবুকো খুব বেশি লেখালেখি চলে। কেউ তখন স্টেজে উঠতে না, কেউ তখন না পাইনি না, এটা এখানে কমিটির লগে দুই একজনে যোগাযোগ করছেন, কমিটি করে আচ্ছা তাইন একটা 10 মিনিট মোনাজাত করে যাইবাগি, তাইন অসুস্থ করে যাইবাগি, ওটা মাত চলে, বুঝছেন নি? জি।